วัสดีค่ะ วันนี้สิพามาเฮ็ดก๋วยเตี๋ยวนะคะเด้อ ก๋วยเตี๋ยวต่างแดน ก่อนอื่นเรามีเส้นเล็ก เส้นเล็กสิเนาะนี่ เส้นเล็ก แล้วก็ผัก ไอ้ข้อยล้างมือแล้วเด้อนี่ ใส่ผักลงไป ผักก็ตามชอบเลยนะคะ ถ้วยเฮา ใส่ลงไป ผม แล้วเราก็หมู เครื่องด้วยกระเทียมเจียว ต้นหอม แล้วก็ไอ้ ขึ้นฉ่าย หัวไชโป๊ ขึ้นฉ่าย ตั้งฉ่าย ตั้งฉ่ายค่ะ พอเสร็จแล้วเฮาก็ อันนี้ค่ะ มานี่ อันตะบวงอยู่ไสฮึ อันนี้ติ นี่ แล้วก็เบิ่งเด้อนี่ เครื่อง อู้ ต้มจังซี่เลยเด้อ เครื่องนี่เห็นบ่ เสร็จแล้วค่ะ ก๋วยเตี๋ยว ชามใหญ่ๆ จากมาดามบู